ఈ రూమ్లో డ్రైవర్స్ అంటే లోకో పైలట్లు తర్వాత గార్డ్స్ వాళ్ళని బుకింగ్ చేయడం జరుగుతుంది. ట్రైన్కి పోవాలి, ఏ ట్రైన్కి పోవాలా, ఏ ట్రైన్కి వర్క్ చేయాలా అనేసి ఇక్కడ సిస్టమ్ జరుగుతుంది. ఆ పోయే ముందు డ్రైవర్లని లోకో పైలట్లు అంటే డ్రైవర్లు అంటే లోకో పైలట్ అంటారు. ఇప్పుడు ఆ లోకో పైలట్స్ని గార్డ్స్ని ఇక్కడ బ్రీత్ లైట్ టెస్ట్ చేయడం జరుగుతుంది. ఆ బ్రీత్ లైట్ టెస్ట్ ఇన్స్ట్రుమెంట్ ఇది. దీంట్లో ఊదిన తర్వాత వెదర్ ఆల్కహాల్ ఈయన సేవించాడా లేదా అనే పర్సంటేజ్ దీంట్లో తెలుస్తుంది. ఒకవేళ ఆల్కహాల్ పర్సంటేజ్ వచ్చిందంటే ఆయన డ్యూటీకి పోనివ్వము. కాబట్టి ఆయన ఆ రోజు ఇక్కడ ఉండాల్సిందే. ఇలాంటి సేఫ్టీ ఆస్పెక్ట్స్ మన ఇండియన్ రైల్వేస్ తీసుకుంటుంది అనమాట. కాబట్టి ఇలాంటి జాగ్రత్తల్లో మా ఇండియన్ రైల్వేస్ ట్రైన్స్ రన్ చేయడం జరుగుతుంది. కాబట్టి నిరభ్యంతరంగా ఏమి భయం లేకుండా ప్రజలు ట్రావెల్ చేయొచ్చు. ఆ బ్రీత్ టెస్ట్ ఎలా జరుగుతుందో ఇప్పుడు నేను చెప్తున్నాను. ఈయన లోకో పైలట్ డ్యూటీకి పోయే ముందు ఈ విధంగా టెస్టింగ్ చేయడం జరుగుతుంది. నా చేతిచ్చేది అతను పర్సంటేజ్ 0 వచ్చింది కాబట్టి అతను ఆల్కహాల్ సేవించలేదని అర్థము. ఇప్పుడు ఆయన డ్యూటీకి వెళ్ళొచ్చు. ఈ విధంగా మనం టెస్ట్ చేసి మీరు జాగ్రత్తలు తీసుకుంటుంటాం రైల్వేలో. ముఖ్యమైన బ్యాక్ బోన్ ఆఫ్ ఇండియాకి ఎవరు? మన యంగ్స్టర్స్, మన స్టూడెంట్స్. వాళ్ళే ఈ దేశానికి భావి పౌరులు. కాబట్టి వాళ్ళను దృష్టిలో ఉంచుకొని ప్రతి ఇంజనీరింగ్ కాలేజ్లో, ప్రతి డిగ్రీ కాలేజ్లో వాళ్ళకు ఫస్ట్ ఎయిడ్ ట్రైనింగ్, డిజాస్టర్ మేనేజ్మెంట్ ట్రైనింగ్ ఇచ్చి మా రైల్వే ఆఫీసర్స్ ద్వారా సహాయంతో వాళ్ళు ట్రైనింగ్ ఇచ్చి ఈ సంస్థ ద్వారా, ఈ ఆర్గనైజేషన్ ద్వారా వాళ్ళకు సర్టిఫికేట్స్ ఇవ్వడం జరుగుతుంది.